মানুষ ইবা চোগর ফানি ছাড়ি দিয়ে রু রু গরি হাঁদের। ও ইমামে আজম আবু হানিফা, আইস্যিলাম দে অনত্তুন মাসালা জিজ্ঞাসা গইজ্জুম। অনে আঁরে জোয়াব দিয়া ফইত্তো নয়। হতা যিয়ান হইয়ন, অনর ভিতরে আমল যিয়ান দেক্কি, ইয়ানর মাইধ্যমে আঁই বুঝি ফেলাই, আঁই বইনর হক হনদিন হাইত ন ফাইজ্জুম। আঁর বইনর মিরাস, বইনর অংশ, বইনরে বুঝাই দিয়া ফরিবো। ইয়ানদি তাইয়ে বনি গিয়ে, তওবা গরি ফেলাইয়ে, আল্লায়ে মুয়াখাজা গরিবো দে হতাল্লাই। হুজুর, আঁই বইনর হক্কান বইনরে বুঝাই দি ফেলাইয়ুম। অনে যাজিয়ে ডঁরাইতে লাইগ্গন দে, উগ্গো কলসির তলা ফানি আছে দে, ভিজা আছে দে, ইবে মেডিত লাগিলি, এডে মেডি বাজিলি, ওই গরার তলাদি মেডি এগিন অনর উডোনত যাইবো দে, অনত্তুন ইয়ান ডর লাগের, ভয় লাগের। আঁই কেনে বইনর অংশ হাই ফেলাইয়ুম, আঁত্তুন তো বেশি ভয় লাগের দে, আজিয়েত্তুন তওবা গরি বইনর হক বইনরে বুঝাই দি ফেলাইয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। হযরত ইমামে আজম আবু হানিফা, আঁরার মজহাবর ইমাম, ফানি আনিবার লাগি কুফত্তুন ফানি লইয়েরে কলসি ভর্তি, এনে এক কলসি এক গরা ফানি লই হুজুর বাড়ির দিকে রওয়ানা দি। মোহতারাম হাজিরিন, হঠাৎ গরিয়েরে দেহা যার একজন আল্লার বান্দা আঁর ইমামে আজম আবু হানিফার সামনে চলি আইস্যি। বড় গরি হন সুবহানাল্লাহ। সালাম দি কালাম শুরু অই। ও ইমামে আজম আবু হানিফা, আঁই অনরে তালাশ গরিদ্দি, আঁই অনর হাঁছে আইস্যি দে উগ্গো গুরুত্বপূর্ণ মাসালা শিকিবাল্লাই। বড় গরি হন সুবহানাল্লাহ। হঅ, কি রকম মাসালা? হদ্দে হুজুর, আঁর বাফর সম্পত্তি, এনলে বাফে সম্পত্তি রাখি যাগই দি, ই ফুজ্জি অলে ফানে নাকি ন ফা? হদ্দে এই মিরাস আঁই ভাই অলে লইবাল্লাই চাইন্নি, বইনরে এক্কা মাহরুম গরিবাল্লাই, বঞ্চিত গরিবাল্লাই, বইনরে ন দিবাল্লাই চাইর। তো বইনরে ন দিয়েরে ফারিগুম নে কিনি, হনো ছলে বলে কৌশলে এন্ডিলে ব্যবস্থা থাকিলে আঁরে হন না। বড় গরি হন না, নাউজুবিল্লাহ। বইনর হক বইনরে বুঝাই দিয়া ফরিবো নাকি ন ফরিবো? ওয়ালিজ্জাকারি মিসলু হাজ্জিল উনসায়াইন। আল্লাহ হদ্দে, দুয়ো মাইয়াফুয়া মিলিয়েরে যেদ্দুর ফাইবো, উগ্গো মরদফুয়া এদ্দুর। বড় গরি হন সুবহানাল্লাহ। ভাইয়ে যদি 8 আনা ফায়, উগ্গো বইনে 4 আনা ন ফাইবো না? তইলে দুয়ো বইনে মিলিয়েরে হ আনা অইয়ে? 8 আনা। তার মানি ভাইয়ে যেদ্দুর ফাইবো, মাইয়াফুয়া ফাইবো দে মরদফুয়া ইবের দুই ভাগ গরিয়েরে এক ভাগ, দুই ভাগ গরি এক ভাগ। যেদ্দুর ফাইবো, আল্লায় যিয়ান হুকুম গরি দিয়ে, ইয়ান তো বুঝাই দিয়া ফরিবো। মানুষ ইবা হদ্দে হুজুর, আঁই ন দিবাল্লাই চাইর, শুধু হাইল্লাগা হাইয়ুম দে, বইনরে মাহরুম গইজ্জুম, বঞ্চিত গইজ্জুম, অনে কি হন? আঁর ইমামে আজম আবু হানিফা হতা হইতে চার, হুজুর হাঁদর উঅর ফানির গরা। হতা হতে হষ্ট অইবো। ইক্কিনে অনে বইয়েনে গরা উই ইয়ানদি রাখি আঁরে জোয়াবফান দন। আঁর ইমামে আজম আবু হানিফা রহমাতুল্লাহি তাআলা আলাইহি ইয়ানদি বইস্যি, বইয়নর ফরে কলসি ইবা মেডিত ন লাগে, ইবা রাইক্কে দে নিজর ঠেঙর উঅর। বড় গরি হন সুবহানাল্লাহ। এইভাবে গরি এডে কলসি ইবা রাইক্কে। মানুষ ইবা হদ্দে হুজুর, আঁই অনত্তুন মাসালা জিজ্ঞাসা গইজ্জুম। ইয়ান দি কলসি উঅর রাকন, আঁরে জুয়াব ফান দন। ইয়া কলসি ইবা হাঁটুর উঅর রাইক্কন দে, অনর ঠেঙর রাইক্কন দে, অনত্তুন হষ্ট অর। এন্দিক্কা লামাইয়েরে রাকন না ইয়া। এন হতে দেরি, আঁর ইমামে আজম আবু হানিফা রহমাতুল্লাহি তাআলা আলাইহি কি জুয়াব দিয়ে হইত্তারন্নি? ও ভাই, আঁই যিবে কলসি ঠেঙর উঅর লইলাম, হাঁটুর উঅর লইলাম, ওই কলসি ইবা এই মুহূর্তে আঁই কূফত্তুন ফানি লইয়েরে এত্তুন তুলিবর টাইমর মাইদি এই কলসি ইবার যিয়ান তলা আছে, ইয়ানর মাইদেও ফানি আছে নে নাকি নাই? ফানি বাইজ্জে দে, তলা ইয়ান ভিজা আছে। তলা ইয়ান কি আছে দে? ভিজা আছে। আঁই যদি এই কলসি ইবা মেডির মাইদে রাকি দিয়ই, ইয়ান তো আঁরও জাগা নয়, ইয়ান আঁর ভিডা নয়। কলসির নিচদি যেহেতু ভিজা আছে, এই ভিজা কলসি ইবা যদি ইয়ানদি রাকিলে, এই উডইনত্তুন, জাগা ইয়ানত্তুন, মেডি বালু, এগিন আঁর কলসির তলার মাইদি বাজিত ফারে। আঁই কলসি ইবা লইয়েরে যহন আঁরও ঘরত যাইয়ুম বই, আরেক গিরিস্সারও ভিডার মেডি, ইতারও উডইনর বালু, আঁর গলার তলাত বাজিয়েরে আঁর বাড়িত যাইবোই, আরেকজনর হক কেনে আঁর হাঁছে যাইবো, ইয়ান আঁই কিভাবে খোদারে জুয়াব দিয়ুম? আঁত্তুন বেশি বেশি ডর লাগের। বড় গরি হ, সুবহানাল্লাহ। হুজুর, অনর এই কলসি তলা ইবা ভিজা দে, হদে ইয়ানদি রাকিত ন ফারন দে। তার মানি হদে জাগা ইয়ানত্তুন এই ধুলা-বালি বাজিবু দে, মেডি বাজিবু দে। ইন এই কলসির তলাত গরিয়েরে যহন আঁর ভিডাত যাইবোই, হদে আরেকজনর জাগার মেডি, আরেকজনর হক, তইলে আঁর হাঁছে যহন যাইবো, এই হক ইয়ান আঁর হাঁছে থাকিলি কিয়ামতর ময়দানত আল্লায় তো আঁরে মাফ ন গরিবো। আঁই কেনগরি দয়াল নবীর চেয়ারা দেহাইয়ুম? আরেকজনর হকরে এন গরিয়েরে ডরার দে আঁর ইমামে আজম আবু হানিফা। বড় গরি হ না, সুবহান। সনিয়া, উগ্গুয়া ঘরর তলা। এ ঘরা কলসির তলার মাইদে মেডি বাজিবু দে ইয়ানর ফইন্দে ডরার দে আঁর ইমামে আজম আবু হানিফা। ইবাত্তুন তকওয়া, খোদার ভয়, আল্লার ডর আছে না নাকি নাই? আছে। মানুষ ইবা চোগর ফানি ছাড়ি দিয়ে রু রু গরি হাঁদের। ও ইমামে আজম আবু হানিফা, আইস্যিলাম দে অনত্তুন মাসালা জিজ্ঞাসা গইজ্জুম। অনে আঁরে জুয়াব দিয়া ফইত্তো নয়। হতা যিয়ান হইয়ন, অনর ভিতরে আমল যিয়ান দেক্কি, ইয়ানর মাইধ্যমে আঁই বুঝি ফেলাই, আঁই বইনর হক হনদিন হাইত ন ফাইজ্জুম। আঁর বইনর মিরাস, বইনর অংশ, বইনরে বুঝাই দিয়া ফরিবো। ইয়ানদি তায়েব বনি গিয়ে, তওবা গরি ফেলাইয়্যি, আল্লায়ে মুয়াখাজা গরিবো দে হতাল্লাই। হুজুর, আঁই বইনর হক্কান বইনরে বুঝাই দি ফেলাইয়ুম। অনে যে আজিয়ে ডঁরাইতে লাইগ্গন দে, উগ্গুয়া কলসির তলা ফানি আছে দে, ভিজা আছে দে, ইবে মেডিত রাকিলি, এডে মেডি বাজিলি, ওই গরার তলা দি মেডি এগিন অনর উডোনত যাইবো দে, অনত্তুন ইয়ান ডর লাগের, ভয় লাগের। আঁই কেনে বইনর অংশ হাই ফেলাইয়ুম, আঁত্তুন তো বেশি ভয় লাগের দে। আজিয়েত্তুন তওবা গরি বইনর হক বইনরে বুঝাই দি ফেলাইয়ুম। বড় গরি হ, সুবহানাল্লাহ। সলাতুন ইয়া। গৌসে আজম, آپ سے فریاد ہے، زندہ پیرِ پاک ملت کیجیے، صلاۃ یا علیکم۔ তো ইমামে আজম আবু হানিফা হদ্দে, তাড়াতাড়ি দি ফেলো গই। হারন বান্দার হক হদিন আল্লায় হনদিন মাফ গরিবো না। বান্দার হক ইবা আগে অনত্তুন পরিশোধ গরা ফরিবো, দি ফেলা ফরিবো। বান্দায়ে মাফ গইল্লে তারফরে খোদার হাঁছে মাফ ফাইবন দে। বড় গরি হ না, সুবহানাল্লাহ।